Hi all, welcome back to our channel. Manam previous ga like 2019 group 2 previous year papers aithe discuss cheskodam jarugutundi kadandi. So manaki section A and section B aithe complete cheskunnam ippudivarku and ippudu manam section C loki enter ayyam. Adu endante planning and economy. So manaki 101 nunchi 150 questions aithe manaki economy nunchi vastayandi. Both AP as well as Indian economy lo manaki 50 questions aithe ivadam jarugutundi. So ee section manam ippudu start cheskundam. So 101 question chuddam andi ippudu. Development expenditure does not include expenditure on manaki abhirudhi vyayamlo bhagamlo manaki a expenditure ni include cheyyamu ante manaku options chuddamandi defense railways power science and technology so development expenditure lo include cheyyani expenditure vachi manaki option 1 andi defense expenditure anedi development expenditure lo raadu manaki so 101 option 1 so 102 question andi Who is the chairman of the 14th Finance Commission? Manaki 14th Finance Commission ki chairman evaru ante option 4 andi YV Reddy garu manaki 14th Finance Commission ki chairman ga vyavaristunnaru. So option 102 ki option 4. 103 andi inflation would have most adverse effect on which of the following? మనకి ఇన్ఫ్లేషన్ అంటే మనకు తెలుసు కదండి లైక్ మనీ అనే మనీని ఖర్చు పెట్టే వీలు లేకపోవడం అన్నమాట సో ఇన్ఫ్లేషన్ అనేది ఎక్కువగా మనకి పెరిగిపోతే మనీ వాల్యూ అనేది సో మనం ఇది ఇన్ఫ్లేషన్ అనేది ఎక్కువగా పెరిగిపోతే అది ఎవరి మీద ఎక్కువ ఎఫెక్ట్ చూపిస్తుంది అంటే క్రెడిటార్స్ మీద చూపిస్తుంది అండి ఎఫెక్ట్ సో 103 కి ఆప్షన్ వచ్చి 1 ఆప్షన్ అండి ఆన్సర్ క్రెడిటార్స్ సో 104 చూద్దామండి Which of the following taxes replaced a number of indirect taxes? A tax anedi chala indirect taxes ni kalpukoni oka tax ayindi adugutunnarandi question. So mana options chuddam. One corporate tax, two income tax, fourth value added tax and third vachi goods and services tax GST antarandi. So maniki first rendu anevi maniki direct taxes lo ostayi. So maniki indirect taxes lo maniki anni club ayi oka tax ga form ayindi endi ante maniki goods and services tax andi option 3 avutundi 104 option answer 3. So next question chuddamandi 105 the main difference between GDP and NDP GNP is sorry GNP andi adi the main difference between GDP and GNP is ఆప్షన్ 3 అండి ఆన్సర్ దానికి నెట్ ఫారిన్ ఇన్కమ్ ఫ్రమ్ అబ్రాడ్ సో ఆప్షన్ 3 అండి ఈ రెండు లైక్ జీడిపికి జీఎన్పికి డిఫరెన్స్ ఏంది అంటే నెట్ ఫారిన్ ఇన్కమ్ ఫ్రమ్ అబ్రాడ్ నికర విదేశీ ఆదాయం అనేది మనకి ఈ రెండింటికి మధ్య తేడా అవుతుందండి సో ద మెయిన్ డిఫరెన్స్ వచ్చి మనకి నెట్ ఫారిన్ ఇన్కమ్ అది నికర విదేశీ ఆదాయం అనేది డిఫరెన్స్ అవుతుందండి ఈ రెండింటికి సో 105 ఆప్షన్ ఈస్ 3 సో 106 అండి Between 2016-17 and 2017-18, India's per capita income at current prices, at current prices so increased by what percent? 2016-17 ఆర్థిక సంవత్సరానికి and 17-18 ఆర్థిక సంవత్సరానికి India per capita income అనేది ఎంత percent అనేది పెరిగింది అని అడుగుతున్నారండి. So 106 కి ఆప్షన్ అండి మనకి 8.6% అనేది పెరిగింది. So 106 answer 1. 8.6% 107 question chuddamandi between 1990 and 2017 India's human development index HDI value increased by nearly enta percent anedi increase ayindani adugutunnaru so manam 1990 HDI ante maniki human development index andi adi maniki prati country ki like human development konni parameters iskoni maniki ranking aithe ivvadam jarugutundi konni countries ki countries lo maniki 1990 ki and 2017 ki gaanu mana India comparison aithe teeskunte manam HDI percent anedi enta perigindi ante mana value ante enta increase ayindi ante 107 ki manaku option avutundandi ఆప్షన్ 4 50% అనేది ఇంక్రీస్ అయ్యిందండి సో 1990 కి 2017 కి హ్యూమన్ డెవలప్మెంట్ ఇండెక్స్ పర్సంటేజ్ వచ్చి 50% అనేది ఇంక్రీస్ అవడం జరిగింది ఇండియా పరంగా సో 107 ఆప్షన్ 4 అండి ఆన్సర్ సో 108 చూద్దామండి బిట్వీన్ 2017 అండ్ 18 హౌ మెనీ ర్యాంక్స్ డిడ్ ఇండియా క్లైమ్ ఇన్ ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ లో 2017 to 18 కంపేర్ చేసుకుంటే ఎన్ని ర్యాంక్స్ అనేది ఇండియా క్లైమ్ చేసింది అంటే పైకి ఎదిగింది అని అడగడం అనమాట సో ఎంత క్లైమ్ చేసింది అంటే మనకి 108 అండ్ 108 కి ఆప్షన్ వచ్చి 1 అండి 23 ర్యాంక్స్ అనేది ఇండియా ముందంజలో ఉంది అనమాట వెన్ కంపేర్ టు 2017 తో కంపేర్ చేస్తే 2018 లో 23 ర్యాంక్స్ అనేది మెరుగవడం జరిగింది ఇండియాకి సో 108 ఆప్షన్ 1 23 అండి
సో నెక్స్ట్ క్వశ్చన్ చూద్దాం 109 నేషనల్ ఇన్కమ్ రిఫర్స్ టు అసలు నేషనల్ ఇన్కమ్ అనేది ఏంటో చూద్దామండి ఆప్షన్స్ ఏమేమి ఇచ్చారో కరెంట్ మార్కెట్ వాల్యూ ఆఫ్ ఆల్ ఫైనల్ గూడ్స్ అండ్ సర్వీసెస్ ప్రొడ్యూస్డ్ ఇన్ ఏ ఇయర్ ఆప్షన్ 2 కరెంట్ మార్కెట్ వాల్యూ ఆఫ్ కన్స్యూమర్ గూడ్స్ అండ్ సర్వీసెస్ ప్రొడ్యూస్డ్ ఇన్ ఏ ఇయర్ థర్డ్ కరెంట్ మార్కెట్ వాల్యూ ఆఫ్ క్యాపిటల్ గూడ్స్ అండ్ సర్వీసెస్ ప్రొడ్యూస్డ్ ఇన్ ఏ ఇయర్ అండ్ ఫోర్త్ ఆల్ ది అబోవ్ అని ఇచ్చారండి సో మనకి ఎప్పుడైనా నేషనల్ ఇన్కమ్ అనేది ఫైనల్ గూడ్స్ కి వస్తుందండి ద కరెంట్ మార్కెట్ వాల్యూ ఆఫ్ ఆల్ ది ఫైనల్ గూడ్స్ అండ్ సర్వీసెస్ ప్రొడ్యూస్డ్ ఇన్ ఏ ఇయర్ ఆప్షన్ అవుతుంది సో 109 ఆన్సర్ ఆప్షన్ 1 కరెంట్ మార్కెట్ వాల్యూ ఆఫ్ ఆల్ ఫైనల్ గూడ్స్ అండ్ సర్వీసెస్ ప్రొడ్యూస్డ్ ఇన్ ఏ ఇయర్ సో 110 చూద్దామండి ద ప్రైమరీ ఇన్ఫ్లేషన్ మెషర్ ఈజ్ మనకి की ఇన్ఫ్లేషన్ మెషర్ చేయడానికి ప్రాథమిక కొలమానం దేన్ని అంటారంటే మనకి की హోల్సేల్ ప్రైస్ ఇండెక్స్ అండి WPI ని మనం ఫస్ట్ అంటాం తర్వాత మనకి की కన్స్యూమర్ ప్రైస్ ఇండెక్స్ అనేది వచ్చిందండి సో ఫస్ట్ ప్రైమరీ అనేది మనకి की హోల్సేల్ ప్రైస్ ఇండెక్స్ అనేది WPI అనేది మనకి की ప్రైమరీ ఇన్ఫ్లేషన్ మెషర్ అవుతుంది సో 110 ఆప్షన్ 1 ఆన్సర్ వచ్చి ఆప్షన్ 1 సో 111 చూద్దాం इंडियन एकनामी अने टाइप आफ् एकनामी अड़ा मिक्सड एकनामिया फ्री एकनामिया कैपिटलिस्ट एकनामिया सोशलिस्टिक एकनामी अड़ा अंदर की तेजे उ ऑप्शन अने 111 ऑप्शन इंडियन एकनामी इज ए मिक्सड एकनामी अंडी सो 111 की आंसर 1 मिक्सड एकनामी सो 112 चूदा इन 2017-18 व्हाट वाज़ द सेक्टोरल शेयर ऑफ द सर्विस सेक्टर टू द जीडीपी एट करंट प्राइसेस लो जीडीपी लो सर्वीस सेक्टर नीचे आ शेर एंत सेक्टोरल शेर एंत अड़ी 2017-18 गानू जीडीपी की मन सर्वीस सेक्टर नीचे एंत कॉन्ट्रिब्यूट करंट प्राइसेस दर अड़ी सो मन के पर्सेंट वे मन की 54.4% अच्छे राव जरूरी अंडी सो 112 की आंसर वी 54.4% सो नेक्स्ट क्वेश्चन चूदा According to 2011 census, the child sex ratio 0 to 6 years lopu in Andhra Pradesh is anadugutunnaru. So 2011 census batti child sex ratio entundi anadugutunnaru 0 to 6 years madhyalo Andhra Pradesh lo entundi anadugutunnaru. So 113 ki manaki option avutundandi. So 940 anedi sex ratio andi child sex ratio. So option 113 ki answer 2 940. So 114 chuddamandi. పేదరికం పై గెలుపు పోర్టల్ ఆఫ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఇస్ ద కామన్ ప్లాట్ఫామ్ ఫర్ సో 114 అండి ఆ పేదరికం పై గెలుపు అనే పోర్టల్ ఆంధ్రప్రదేశ్ లో ఉన్నటువంటి పేదరికం పై గెలుపు అనే పోర్టల్ అది ఎవరికి కామన్ ప్లాట్ఫామ్ గా ఉంటుంది అంటే మనకి వెల్ఫేర్ కార్పొరేషన్స్ కండి సంక్షేమ కార్పొరేషన్లకి మనకి ఇది ఈ పోర్టల్ అనేది మెయిన్ గా యూస్ అవుతుంది సో ఆప్షన్ 114 కి ఆప్షన్ 1 వెల్ఫేర్ కార్పొరేషన్స్ సో 115 చూద్దామండి NTR విదేశ విద్యా ఆదరణ స్కీమ్ ఆఫ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఇస్ మెంట్ ఫర్ స్టూడెంట్స్ ఆఫ్ విచ్ కేటగిరీస్ మనకి ఏ కేటగిరీస్ లైక్ విదేశ విద్యా ఆదరణ స్కీమ్ అనేది NTR గారు స్టార్ట్ చేసినటువంటి NTR స్కీమ్ అనేది సారీ NTR విదేశ విద్యా ఆదరణ స్కీమ్ ఆఫ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ అనేది ఎవరి ఏ కేటగిరీ ఆఫ్ స్టూడెంట్స్ కి యూస్ అవుతుంది అంటే మనకి ఆప్షన్ B అండ్ D బ్యాక్వర్డ్ క్లాసెస్ కి ఇది రిలేటెడ్ అయిన స్కీమ్ సో బ్యాక్వర్డ్ అయిన వాళ్ళు చదువుకోవాలనుకున్న వాళ్ళకి ఇది ఒక స్కీమ్ అన్నమాట లైక్ స్కాలర్ లైక్ కొంచెం అమౌంట్ ఇచ్చే స్కీమ్ ఇది సో విదేశ విద్యా ఆదరణ స్కీమ్ అనేది బ్యాక్వర్డ్ క్లాసెస్ కి మెయిన్ గా పర్టిక్యులర్ గా బ్యాక్వర్డ్ క్లాసెస్ కి ఇది చేసినటువంటి స్కీమ్ అండి ఇది సో 115 కి ఆప్షన్ 2 బ్యాక్వర్డ్ క్లాసెస్ 116 అండి వాట్ ఇస్ ద ఫ్లాగ్షిప్ ప్రోగ్రామ్ లాంచ్డ్ బై ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఫర్ ద వెల్ఫేర్ ఆఫ్ ఆర్టిసన్స్ సో వెల్ఫేర్ చేతి వృత్తుల వాళ్ళ కోసం స్టార్ట్ చేసిన ఆంధ్రప్రదేశ్ గవర్నమెంట్ లాంచ్ చేసినటువంటి ప్రోగ్రామ్ ఏంది అని అడుగుతున్నారు సో ఆ ప్రోగ్రామ్ వచ్చి మనకి ఆదరణ ప్రోగ్రామ్ అండి సో ఆప్షన్ 1 ఆదరణ ప్రోగ్రామ్ సో ఆదరణ ప్రోగ్రామ్ అనేది చేతి వృత్తుల వాళ్ళ కోసం స్టార్ట్ చేసి లాంచ్ చేసినటువంటి ఆంధ్రప్రదేశ్ గవర్నమెంట్ లాంచ్ చేసినటువంటి ప్రోగ్రామ్ వచ్చి మనకి ఆదరణ అండి సో 106 కి ఆన్సర్ 1 ఆదరణ సో నెక్స్ట్ క్వశ్చన్ అండి 117 పసుపు కుంకుమ ఇస్ మెంట్ ఫర్ ప్రొవైడింగ్ వన్ టైం ఫైనాన్షియల్ అసిస్టెన్స్ ఆ పసుపు కుంకుమ పేరు కింద ఒక స్కీమ్ అనేది స్టార్ట్ చేయడం జరిగిందండి ఆంధ్రప్రదేశ్ గవర్నమెంట్ సో ఆ పర్టికులర్ పసుపు కుంకుమ స్కీమ్ అనేది ఎవరికి వన్ టైం ఇన్వెస్ట్మెంట్ గా ఎవరికి ప్రొవైడ్ చేస్తారు అంటే మనకి SHG గ్రూప్స్ కి ఇస్తారండి సెల్ఫ్ హెల్ప్ గ్రూప్స్ కి అది ఇవ్వడం జరుగుతుంది సో ఎవరికి అసిస్టెన్స్ అనేది ఎవరికి ప్రొవైడ్ చేస్తారు అడుగుతున్నారు సో ఆప్షన్ 1 అండి సెల్ఫ్ హెల్ప్ గ్రూప్స్ సో 117 మనకి ఆన్సర్ 1 సెల్ఫ్ హెల్ప్ గ్రూప్స్ SHG గ్రూప్స్
ఆ మెంబర్స్ కి మనకి ప్రొవైడ్ చేయడం అనేది జరుగుతుంది అన్నమాట. సో 118th క్వశ్చన్ అండి, ద స్మార్ట్ కామన్ ప్లాట్ఫామ్ క్రియేటెడ్ ఫర్ ఆల్ స్కాలర్షిప్స్ అండ్ ఎడ్యుకేషన్ రిలేటెడ్ స్కీమ్స్ ఆఫ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఈస్ లేబుల్డ్ యాజ్. సో మనకి స్కాలర్షిప్స్ కానీ ఎడ్యుకేషన్ రిలేటెడ్ స్కీమ్స్ కానీ క్రియేట్ చేసినటువంటి కామన్ ప్లాట్ఫామ్ ఉంటుందండి. సో ఆంధ్రప్రదేశ్ దాన్ని ఏమని పేరు పెట్టింది అని అడుగుతున్నారు. సో మనకి దాని ఆప్షన్ వచ్చి జన్మభూమి ప్లాట్ఫామ్ అండి అది. సో మనకి 118కి ఆప్షన్ వచ్చి ఆన్సర్ 1 జన్మభూమి. జన్మభూమి ప్లాట్ఫామ్ని మెయిన్గా స్కాలర్షిప్స్ అండ్ ఎడ్యుకేషన్ రిలేటెడ్ స్కీమ్స్ అనేవి ఆ జన్మభూమి ప్లాట్ఫామ్ని బేస్ చేసుకొని మనకి ఇవ్వడం జరుగుతుందండి అందరికీ. సో దాని నేమ్ 108 ఆప్షన్ 1 ఆన్సర్ 1 జన్మభూమి. సో 119 చూద్దామండి. అండర్ చంద్రన్న పెళ్లి కానుక ద అమౌంట్ ఆఫ్ మ్యారేజ్ ఇన్సెంటివ్ అనౌన్స్డ్ ఫర్ ఎస్సీ ఇంటర్కాస్ట్ మ్యారేజ్ ఈస్. ఎస్సీ ఇంటర్కాస్ట్ మ్యారేజ్ చేసుకున్న వాళ్ళకి చంద్రన్న పెళ్లి కానుక కింద ఆ స్కీమ్తో ఎంత అమౌంట్ ఇస్తారో అడుగుతున్నారండి. సో మనకి ఈ పర్టికులర్ స్కీమ్ కింద ఎస్సీ ఇంటర్కాస్ట్ మ్యారేజ్ అయితే మనకి 75,000 అయితే ఇవ్వడం జరుగుతుందండి. సో ఆన్సర్ 119కి ఆన్సర్ 2 75,000. సో 120th క్వశ్చన్ అండి, ఇన్ ఆంధ్రప్రదేశ్ వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ నెట్ ఏరియా సోన్ టు ద టోటల్ జాగ్రఫికల్ ఏరియా ఆఫ్ ద స్టేట్ యాజ్ ఆఫ్ 2017 and 2018. 2017-18 ప్రకారం మొత్తం జాగ్రఫికల్ ఏపీ జాగ్రఫికల్ ఏరియాని కన్సిడర్ చేసుకుంటే వ్యవసాయ సాగులోకి సాగు అవుతున్న భూమి ఎంత అని అడుగుతున్నారండి. ఏరియా సోన్ అంటే నికరంగా సాగు అవుతున్నది ఎంత అని అడుగుతున్నారు. సో మనకి 120కి ఆప్షన్ వచ్చి మనకి ఆప్షన్ 1 అండి. 37.29% వరకు మొత్తం ఏపీ జాగ్రఫికల్ ఏరియాలో 37.29% అనే ఏరియా సాగు నికరంగా సాగు అవుతుంది. సో 120 ఆప్షన్ ఆన్సర్ 1 37.29%. నెక్స్ట్ క్వశ్చన్ చూద్దామండి, హౌ మెనీ సెస్ స్పెషల్ ఎకనామిక్ జోన్స్ అంటారు డస్ ఆంధ్రప్రదేశ్ స్టేట్ హ్యావ్ అని అడుగుతున్నారు. ఎన్ని సెజ్లు ఉన్నాయి మనకి ఆంధ్రప్రదేశ్ స్టేట్కి అంటే ఆప్షన్ 1 అండి, 19 సెజ్స్ అనేది ఉన్నాయి మనకి ఆంధ్రప్రదేశ్ స్టేట్లో. సో ఆప్షన్ 121కి ఆన్సర్ 1 19 సెజ్స్ స్పెషల్ ఎకనామిక్ జోన్స్ అంటారు. సో 19 సెజ్స్ అండి. సో 122 అండి, నేమ్ ద అక్రోనిమ్ ఆఫ్ ద ఆంధ్రప్రదేశ్ గవర్నమెంట్ స్ట్రాటజీ టు ట్రాన్స్ఫార్మ్ ది ఎకనామీ. లైక్ ఆంధ్రప్రదేశ్ని ఒక అభివృద్ధి పదంలో నడిపించడానికి మన ప్రభుత్వం చేపట్టిన లాగా దాని పేరు ఒక ఏమంటారని అడుగుతున్నారు. ఆక్రోనిమ్ దాన్ని ఏమని పిలుస్తారో అడుగుతున్నారు. సో దాని నేమ్ ఏమంటారంటే మనకి వైయాడక్ట్ అంటారండి, VIADUCT. సో మనకి ఆక్రోనిమ్ దాన్ని ఏమని పిలుస్తారు అంటే ఆ పర్టికులర్ స్ట్రాటజీని ఒక పదంలో ఒక అభివృద్ధి పదంలో నడిపించడానికి మన ఏపీ గవర్నమెంట్ ఫాలో అయ్యే స్ట్రాటజీని ఏమంటారంటే మనకి వైయాడక్ట్ అంటారు, VIADUCT. సో 122కి ఆన్సర్ 1 వైయాడక్ట్. సో 123 అండి, ఇన్ టర్మ్స్ ఆఫ్ పర్ క్యాపిటల్ ఇన్కమ్ ఎట్ కరెంట్ ప్రైజెస్ ద ర్యాంక్ ఆఫ్ ఆంధ్రప్రదేశ్ ఇన్ ఇండియా ఇన్ 2017 and 2018 ఈస్. మనకి 2017-18కి అనుగుణంగా పర్ క్యాపిటల్ ఇన్కమ్ ఎట్ కరెంట్ ప్రైసెస్లో ఆంధ్రప్రదేశ్ ర్యాంక్ ఎంత ఉంది అంటే, సో మనకి ఇక్కడ ఆప్షన్ లేదండి, ఆప్షన్ వచ్చి మనకి 8th ర్యాంక్ అండి. సో మన ఆంధ్రప్రదేశ్ అనేది 8th ర్యాంక్లో ఉండడం అయితే జరుగుతుంది. సో 123కి ఆన్సర్ 8. సో నెక్స్ట్ 124th క్వశ్చన్ చూద్దామండి, ఇన్ టర్మ్స్ ఆఫ్ ర్యాంక్ ఆన్ జిఎస్డిపి గ్రోత్ రేట్స్ 2017 to 2018 ఆంధ్రప్రదేశ్ పొజిషన్ ఇన్ ఇండియా. మనకి జిఎస్డిపి గ్రోత్తో కంపేర్ చేసి లైక్ ఇన్ టర్మ్స్ ఆఫ్ ఈ గ్రోత్తో కంపేర్ చేస్తే ఆంధ్రప్రదేశ్ పొజిషన్ అనేది ఎలా ఉంది అంటే మనకి ఆంధ్రప్రదేశ్ అనేది ఫస్ట్ పొజిషన్లో ఉండడం అయితే జరుగుతుంది. సో 124కి ఆప్షన్ 1 అండి, లైక్ ఇండియా అనేది జిఎస్డిపి గ్రోత్ రేట్స్లో మనకి ఫస్ట్ పొజిషన్లో అయితే ఉంటుంది. సో నెక్స్ట్ క్వశ్చన్స్ అనేవి మనం నెక్స్ట్ పార్ట్లో కవర్ చేసుకుందామండి. థ్యాంక్ యూ ఎవ్రీవన్.